네바다주 타호호수 인근 리노이 한 도로에 생이 넓은 멕시코 카우보이 모자 손브레로를 쓴 비둘기가 영상에 잡혔습니다. 문제는 최근 이런 모습으로 돌아다니는 비둘기가 많이 목격되고 있다는 것입니다. 지역 동물서비스 관계자는 머리에 접착체로 소형 카우보이 모자가 붙은 채 죽은 비둘기들이 발견됐다고 밝혀 충격을 더해주고 있습니다. 일반 시민들은 단순히 재미있어 보이긴 하겠지만 이런 것들에 대해 동물학대 논란이 일부 있습니다. 아직 누가 비둘기 머리에 모자를 씌었는지는 밝혀지지 않았습니다.